মসজিদর ঘরো হামাইবার আগে চাইরটা সুন্নত। কয়টা সুন্নত? কয়টা সুন্নত? একটা অইলো আল্লার নাম লইতাম, খুব খেয়াল করি হুনবা। 1 নম্বর অইলো কিতা করতাম? আল্লার নাম লইতাম। 2 নম্বরে অইলো নবীর উপরে দুরুদ পড়িতাম। নবীর উপরে কিতা পড়িতাম? দুরুদ পড়িতাম। 2 নম্বর অইলো কিতা করতাম? নবীর উপরে দুরুদ পড়িতাম। আর 3 নম্বর অইলো আল্লাহুম্মা আফতাহ লি আবওয়াবা রাহমাতিক কইতাম। আর 4 নম্বরে ডাইনর পাও আগে দিতাম। কয়টা কইলাম? কয়টা কইলাম? চাইরটা। আপনে যুদি ফিতনার যুগো সুন্নতর উপরে আমল করিলাইন, আঁকড়িয়া ধরিলাইন, তে আমার নবিয়ে ফরমাইন, 100 শহীদর সওয়াব আল্লায় আমলনামাত দান করি দিবা। মান তামাসসাকা বিসুন্নতি ইনদা ফাসাদে উম্মতি ফালাহু আজরু মিআতে শহীদ। একবার কউক্কা আল্লাহু আকবার। সাহাবায়ে কেরাম জেহাদর ময়দানো গিয়া নিজর জান কুরবান দিয়া দরজায়ে শাহাদত নসিব করছইন। আর আপনে ফিতনার যুগো একটা সুন্নতর উপরে আমল করিলাইবা, আমার আল্লায় 100 শহীদর সওয়াব আমলনামাত দান করি দিবা। তো অইলে মসজিদর ঘরো হামাইতে কয়টা? রইব তো ইয়াদ? আইজ থাকি মসজিদো হামাইতে ই আমল করিয়া হামাইতাম, চেষ্টা করমু তো ইনশাআল্লাহ। এখন আল্লার নাম লইতাম, আবার নবীজির উপরে দুরুদ পড়িতাম। ও ভাই, সংক্ষেপে ইটা কিলা? বুলে তে বিসমিল্লাহি ওয়াসসালাতু ওয়াসসালামু, বিসমিল্লাহি ওয়াসসালাতু ওয়াসসালামু আলা রাসূলিল্লাহ। বিসমিল্লাহি ওয়াসসালাতু ওয়াসসালামু আলা রাসূলিল্লাহ। অইগেছে আল্লার নাম লওয়া, অইগেছে নবীর উপরে দুরুদ পড়া। কউক্কা সুবহানাল্লাহ। বিসমিল্লাহি ওয়াসসালাতু ওয়াসসালামু আলা রাসূলিল্লাহ। রইব নি ইয়াদ ইনশাআল্লাহ? রইব না নি ইয়াদ? আর এর বাদে আল্লাহুম্মা আফতাহ লি আবওয়াবা রাহমাতিক, ডাইনর পাও দিলাইলা। মসজিদো হামাইতে আগে কুন পাও দিতাম? মাতো না, কুন পাও দিতাম? ডাইনর পাও দিতাম। ইতা মাতাম মুসলা মাতিয়ার, জানা মুসলা মাতিয়ার। এখন কইতা পারইন, যেতা আমরার জানা আছে, ইতা ওয়াজ করইন কেনে? বুলে তে ইজা তাকাররারা তাকাররারা, ইজা তাকাররারা তাকাররারা। বারবার তুমার উচ্চারণ করলে অখান জাগা লয় গিয়া। বারবার উচ্চারণ করলে কিতা লয়? জাগা লয়। আমরা যুদি বারবার তকরার করি, তা অইলে ইটা কিতা অয়? জাগা লইবো ইনশাআল্লাহ। এর কারণে আইজ থাকি মসজিদো হামাইতে এই চাইরটা আমল করিয়া হামাইতাম, কতজনে চেষ্টা করমু? মাশাআল্লাহ, লামাউক্কা আত। অউ যুদি আমরা দুই চাইর আলিয়ে খালি আমল করিলাই, তা অইলে দক্ষিণ বিফক জামে মসজিদ কর্তৃপক্ষর উদ্যোগে আয়োজিত আজকের ওয়াজ মাহফিল সার্থক অইযিবো। ওয়াজ মাহফিল কিতা অইযিবো? সার্থক অইযিবো। কারণ আমরা অনো আলোচনা করিয়ার, আর আমগুরে আমরা হুনিয়ার। ও ভাই, আমি যুদি আরক কানো গিয়া গফলা করিলাই বুলে তে মসজিদো হামাইতে রে বো, এমনে তো দ্রুম ধাক্কা হামাই যায়। আইজ হুনিয়া আইছি, অলা অলা মুফতি সাবে কইছইন, তে আর আইজ থাকি অলা আমল করমু রে বা, হি বেটায় যুদি হুনিয়া হেও আমল করিলায়, তে হে আমল করিয়া যতখান সওয়াব পাইবো, আপনে কওয়ার কারণে অতখান সওয়াব পাইবা। তে ইতা গফ করাত লাভ না লস? আদ্দাল্লু আলাল খায়রে কাফাইলিহি, আদ্দাল্লু আলাল খায়রে কাফাইলিহি, আদ্দাল্লু আলাল খায়রে কাফাইলিহি। বালা কামর পথ দেখাই দেওয়া, গুইয়াকে বালা কাম করি লওয়া। সুবহানাল্লাহ। রইব তো ইয়াদ ইনশাআল্লাহ? রইব তো ইয়াদ ইনশাআল্লাহ? এখন হামাই গেলাম মসজিদর ঘরর ভিতরে। হামাই গেলাম কুনানো? মসজিদর ঘরর ভিতরে। কুনানো হামাই গেলাম? মসজিদর ঘরর ভিতরে। আর মসজিদর ঘরর ভিতরে হামাইয়া যুদি আল্লার বন্দায় নফল এতেকাফর নিয়ত করিলায়, বুলে তে আল্লাহ, তুমার ঘরো যত সময় আছি আমি এতেকাফর নিয়ত করলাম, অখানতা যুদি মনে মনে আনিয়া, স্বেচ্ছায় মনে মনে আনিয়া যুদি মসজিদর ঘরো বই থাকে, নমাজো হামাইয়া নমাজ পড়াত লাগি যায়, যত সময় মসজিদর চাইর দেওয়ালর ভিতরে আল্লার বন্দা থাকবো, অত সময় পর্যন্ত আমার আল্লায় তার আমলনামাত নফল এতেকাফর সওয়াব দিলাইবা। এখন যারা আমরা মসজিদর ভিতরে আছি, মনে মনে হকলে নিয়ত করি লউক্কা, তা অইলে আমরার ই বওয়াখান তো বওয়া অইবো, আর লগইয়া বোনাস হিসাবে এতেকাফর সওয়াব পাইলিমু। সুবহানাল্লাহ। ফাজিল কুনু আমল করা লাগের না। এর কারণে তো মুহাম্মদ ইবনে ইসমাইল বুখারী রাহিমাহুল্লাহু তাআলা, আল্লাহু আকবার, আল্লাহু আকবার, হকলে কও আল্লাহু আকবার। মুহাম্মদ মুহাম্মদ ইবনে ইসমাইল বুখারী রাহিমাহুল্লাহু তাআলা তান বুখারী শরীফর পয়লা তুমার হাদিস যেটা আনছইন, ই হাদিসটাউ আনছইন হযরতে ওমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু থাকি। সুবহানাল্লাহ। বুলে তে কিতা? ইন্নামাল আমালু বিন্নিয়াত, ইন্নামাল আমালু বিন্নিয়াত, ইন্নামাল আমালু বিন্নিয়াত। আমলর দারমাদার অইলো নিয়তর উপরে। আমলর দারমাদার কিতার উপরে? নিয়তর উপরে। আমলর দারমাদার কিতার উপরে? নিয়তর উপরে। আল্লাহু আকবার। তা অইলে আমরা সবে মনে মনে নিয়ত করিলাইছি না ইনশাআল্লাহ? আর আইজ থাকি যেদিন যে সময় মসজিদো হামাইমু, হামাইয়া হারলেউ অখান নিয়ত করিলিতাম, চেষ্টা করমু তো ইনশাআল্লাহ, চেষ্টা করমু তো ইনশাআল্লাহ। কইলাম চাইরটার একটা পাঁচটা আমলর কথা। কয়টা আমলর কথা? পাঁচটা আমলর কথা। পয়লা কইলাম মসজিদো হামাইবার আগে আল্লাহর নাম লইতাম, 2 নম্বরে নবীজির উপরে দুরুদ পড়িতাম, 3 নম্বরে মসজিদো হামাইবার দোয়া পড়িতাম, অর্থাৎ আল্লাহুম্মা আফতাহলি আবওয়াবা রাহমাতিক। আর 4 নম্বরে ডাইনর পাও আগে দিতাম। আর এখন হামাই গেলাম তো মসজিদর ভিতরে, হামাইয়া এখন আমি মনে মনে নিয়ত করিলাইতাম, আল্লাহ, আমি যত সময় অবস্থান করমু তুমার ঘরো, অত সময় আমি এতেকাফর নিয়ত করিলিলাম। রইব তো ইয়াদ, রইব তো ইয়াদ। আরে একটা আমলর কথা আপনাইন্তরে কইলাই, আমরা তো রাস্তাঘাটে, পথে হাটে, বিভিন্ন জাগাত, শহরে, বন্দরে যাই, গাড়িয়ে যাই, আটিয়া যাই, ইতা বিভিন্ন সুরতে আমরা যাওয়া আওয়া করি না নি, মাতো না, করি না নি? মসজিদর ঘর যুদি চকুর সামনে কুনু সময় পড়ি যায়, গাড়িত যাইতে একটা মসজিদ দেখলে চিনা যায় না নি বা? মাতউক্কা, চিনা যায় না নি? অউ সময় যুদি আপনে পড়িলাইন, আল্লাহুম্মাগফিরলি যুনুবি ওয়া খাতাই ওয়া আমাদি। আল্লাহুম্মাগফিরলি যুনুবি ওয়া খাতাই ওয়া আমাদি। আল্লাহুম্মাগফিরলি যুনুবি ওয়া খাতাই ওয়া আমাদি। আমার আল্লায় পিছনর জিন্দেগির সারা গুনা মাফ করি দিবা। কুনু পয়সা খরচ লাগতো নায়, গাড়ির সিটো বওয়াত আছো, আর আখতা কতখান গিয়াও মসজিদ এখান সামনে পড়ি গেছে, আর সামনে পড়ার সাথে সাথে যুদি কইলাও, আল্লাহুম্মাগফিরলি যুনুবি ওয়া খাতাই ওয়া আমাদি, ও আল্লাহ, আমার গুনারে মাফ করি দেও, বুঝিয়া যেতা করছি অউতা মাফ করি দেও, আনা বুঝিয়া যেতা করছি অউতা মাফ করি দেও। সুবহানাল্লাহ, জুরে কও না সুবহানাল্লাহ। আল্লাহুম্মাগফিরলি যুনুবি ওয়া খাতাই ওয়া আমাদির অর্থ অইলো, আল্লাহুম্মাগফিরলি যুনুবি, ও আল্লাহ, আমার গুনারে মাফ করি দেও, ওয়া খাতাই, আনা বুঝিয়া যেতা করছি অউতা মাফ করি দেও, ওয়া আমাদি, বুঝিয়া যেতা করছি অউতা মাফ করি দেও। আমার আল্লায় লগে লগে জীবনর সারা গুনা মাফ করি দিলে। রইব তো ই আমল ইটা ইয়াদ ইনশাআল্লাহ, রইব তো ই আমল ইটা ইয়াদ ইনশাআল্লাহ। মুহতারাম।